Are you okay? Okay, okay. You can clap, clap. No. You can pat mug with me in the classroom. Okay, okay, okay. Này, à lấy cần coi pat mug này. Hai cái mà mình cài. Này, ai nè? Tao từ mới đây nó mặc trong tên của nhung sấy thế. Thôi nhá. Rương á, tao chỉ bàn đi hay. Thôi nhảy. Thơ tam tận nào rương ta. Mà nói thôi nhưng mấy, bây giờ mình đừng có bàn nên có tôi sấy phong. À, có chút anh tao tức. Hay mai niên prom ឲ្យកូនស្រីដាជាមួយប្រុសដែរអ្ហ៎ដឹងតែប្រុសមកហើយប្រុសថាម៉ែនឹងនឹងចង់ឲ្យតកូនមានប្តីទេជាពិសេសហ្នឹងគឺតែប្រុសអ្នកមានតែក្បាលនឹងឯងហ្នឹងហីនឹងនេះដូចវានិយាយចឹងដឹងតែឲ្យតហើយមិនចោចច្រឹកបាត់មាត់ធ្លាក់លើតងឥឡូវហើយការប៉ិនចឹងសោះណែនាងខ្ញុំសួរវិញមើលសួរអីណែកុំថាបយើងណាណែកុំស្គួលពេកណាអូយអានឹងគេហៅថាបងប្អូនមកលេងហើយខ្ញុំមិនដឹងហើយធ្វើម៉េចប្រើមីមីទៅឲ្យសគុណកញ្ញាក៏ប្រើដែរខ្ញុំក៏ប្រើហ៎ប្រើដែរហ៎ប្រើហើយប្រមាណថ្ងៃបងប្អូនមកលេងម្ដងមករាល់ថ្ងៃធូអូយស្រីស្រែញ៉ៃញ៉ៃមែនណាម៉មម៉ាធ្វើរបានច្រើនអត់ច្រើននេះច្រើនអូយល្អទុកធ្វើព័ត៌មានហើយចម្រិតវីដេអូលុយដើម្បីលុយយើងថោកណាអើយកុំនិយាយចាំងត្រូវតែនិយាយថាលុយជាព្រះមានលុយមានអ្វីគ្រប់យ៉ាងលុយទិញជីវិតបានណាចោះអានតងប់គឺងប់ឯងលុយប្រមាណក៏ទិញបានដែរលុយទិញសុភមង្គលបានណាចោះអានមានលុយមានប្រកាសថាមានសុភមង្គលដែរចុះលុយអាចទិញមិត្តភាពបានណាចោះអានព្រោះមិត្តភាពកើតចេញមកពីចិត្តចង់កុំនិយាយថាលុយជាព្រះហើយកុំអស់ខាយជីវិតសកលរបស់លុយចឹងហ៎បណ្ឌិតនឹងអូចាំធ្វើការលើកនេះមិនបាច់យកលុយទេយកបាក់គ្មានលុយក៏យើងមិនអាចរស់បានដែរអូយនិយាយពីទ្រឹស្ដីចាក់ទឹកម្លេចចង់កែអត់លុយងាត់ដែរឡាអ្នកម៉ាក់ស្អែកចាស់ខ្ញុំសុំទៅស្ទឹងកញ្ញុំទៅធ្វើអីកូនតរោទិញដីជាមួយលោកវិរៈលោកវិរៈបបួលមែននេះអត់ផងខ្ញុំចង់ទៅខ្លួនឯងហេអូឲ្យខ្ញុំទៅទៅណាអ្នកម៉ាក់ដើម្បីបង្កើនភាពស្និទ្ធស្នាលទៅចុះកូនដើម្បីឲ្យយល់ចិត្តគ្នាហើយធ្វើម៉េចចាប់លោកវិរៈឲ្យបានព្រោះថាគេជាអ្នកមានណាប្រាសម្រាប់តាក់ទៀងទៅកាមេរ៉ូម៉ាក់ខ្លះចាយីម៉ៃកូននេះសម្លឹងឃើញតែលុយយើងសោះណហ៎អូអរគុណអ្នកម៉ាក់ម៉ៃម៉ាក់សំអប់មួយអូយមិនបាច់ទេអ្នកម៉ាក់កូនមានអារម្មណ៍ថាព្រឺព្រឺសបល់មិនទេនេះហ៊ុយបើថាស្រីខ្មែងចិត្តអោបហ៎អូអត់មានអីទេអ្នកម៉ាក់ប្លុកចាយហ្នឹងខ្ញុំម៉ាគ្រាន់តែលឺថាពួកគេទៅជាមួយគ្នាខ្ញុំនេះសប្បាយចិត្តខ្លាំងណាស់អ្នកភីមអើយចាខ្ញុំមកក៏សប្បាយចិត្តដែរមិននឹកស្មានថាពួកគេឆាប់ត្រូវគ្នាអញ្ចឹងសោះពួកគេប្រហែលជាគូនឹងគ្នាពីអតីតជាតិហើយឃើញភ្លាមស្លាញ់ផ្លែត្មងចាមើលចុះចុះសម្រងគ្នាណាស់ចាគេថាស្រីស្រស់គូនឹងប្រុសស្អាតអូយក្តៅហ្នឹងដឹងកាលណាដល់ទេធុញមែនណែលោកត្រូវដាក់ប្រហែល100គីឡូដីទីទៅដល់ហ៎ណែទៅដាក់បានប្រវាយនឹងសោះលួយក៏លោមណាមិនឲ្យលោមហិចបដើកាត់ព្រៃចូលវាលកាត់វាលចូលព្រៃមកព្រឹកអីមែនហ្នឹងណែហើយដីនៅកន្លែងហ្នឹងមែនអត់ទេត្រូវឆ្លងស្ទឹងទៀតហាឆ្លងស្ទឹងតែយើងមិនចេះហែលទឹកទេណាបើមិនចេះហែលទឹកឲ្យលងងាប់ទៅអូយអាឈុតអាឡប់អាផ្លូវអាខ្មៅហីចេះណែណាចេះវាប្រវាមិនខ្មៅតែនិយាយនៅក្នុងខ្លួនវាណាអូហើយចេះថាម៉េចទៅអូអាមញ៉េងអានោះក៏យើងចេះផ្សេងទៅហើយមិនដឹងចេះថាម៉េចទេអឺចេះថាអាក្បាលធំអូអូអូអាក្បាលយើងក៏ក្បាលធំដែរណាអូយើងភ្លេចគិតថាញ៉ៃក្បាលធំដែរម៉ៅណាយអាគាត់នេះចាំយកផងមើលអូយដើរមកវាងាប់ឯងតាមមួនទៀតណាអូយប្រហែលជាដីនៅម្ដុំនេះហើយទេសភាពស្អាតខ្ញុំពេញចិត្តណែគាត់នេះចង់បានដីនៅកន្លែងហ្នឹងធ្វើអីភ្លេចទឹកហ្នឹងណែនាងមិនមើលទេទឹកនៅទីនេះស្អាតបើយើងបង្កើតទៅជាតំបន់ទេសចរច្បាស់ជាកោបដោយហើយអូយលប់លន់អត់ឃើញមានមនុស្សផងហ្នឹងហើយសួរពីណាគេទៅសួរខ្មោចទៅណែគាត់ឈួត
วันละเออขนมเปรย์ยัยรึขมังกล้วยซอฟไม่ยังใครขมังอยู่ยังใครกอดไอ้ตรังชิ้นตาเยิ้งกล้วยคลายตรังนะไม่มาปลายใส่ละยังกรันตายบังการปลายยากาเอ้ยนี่สบายจัดนังอ่ะยังไม่สบายจมูกนี่ตั้งไปจูบนี่มาวะก็มีแต่เรื่องซอยซอยมาเป็นยังไงบ้านไหนบ้านไหนชอบปากไก่เคลียร์เตอร์ไม่น้องใส่ถึงปีนั่นนังมาแต่เราไกลสำราญไม่หนาวน้ำไม่ดีดด้วยจีมีเนี่ยน้ำเนี่ยกระพงตะเมยเยอะขยมคอยพองตายมันขยมเคยเนี่ยอ๋อรูมวยเนียงถวากระชานเป๊กเติบเปลืองขมอยตามลงชุดตามลงหลอกไอ้เนี่ยโอ้ยหมอมาเหม็นนะเฮ้ยเนียงเล่นติดจุ้ยซอกคังได้เล่นไซยังเหมือนโจ๊ะจะกัดไอ้นึงเต้นะแน่ก้มเธอจังเมื่อเปิมีน่าชูได้ไอ้เธอใส่นั้นวุ้ยเปลี่ยนเลยอย่างไม่ได้เมียนไหมหลุมปูนะน่าเนี่ยกรอนแต่ขยมโรทับแบบบันดังเศร้าหลุมปูไอ้เนียนมาแล้วน่าเนียนใส่หลุมปูเนี่ยวิเคลียนอ๋อหนึ่งยายมีใส่ยามอสเมียนให้เพลียมยำเพลทได้ไม่จับใบจับอันโอ้ยดอกหมอยเลื้อนมาบุกบัญชานะคือหอดอกละกี่ต่อจ้าคือฮอตดอกลักกี้ให้พริมยำเพลทช่างแต่มาดองฮอตดอกลักกี้มีรสชาติโปรดอังรสชาติไม่เหรอรสชาติไม่เหรอนี่ฮะเหรอติดๆช่างรสชาติสักอังช่วยสักอังเปิดๆอ๋อพลิกปรับรสชาติโปรดอังมีกระปุกในขนมหนึ่งตีช่างนี้นะช่างฮอตติดๆจังช่างกลุ่มเล็กตกมอดอ่ะมาจังยันติดๆบ่าจ้องยำฮอดอกได้ฉงั้นคือตรายแต่ยำฮอดอกละกี่อุ้ยดูจะชื่อนมดอกนี่นี่มันก็มันตะนมตึมันมีสลอยนมพองโอ้ยมันดังจะสลอยอีเต้แอบดำเชิดบังชายตึแต่ยังดูจิมมันตลบกันซะนะมายังกันเอาอีฮะกันใจตึเรื่องจราเมย์ก็ไหนอุ้ยอุ้ยนั่นนั่นนั่นนี่ใส่นังปิงเปียงโอ้ยข้างแต่ปิงเปียงต่อยมือซะขนาดไหนยังมาเรื่องปิงเปียงไรสิมโนฮะเอออะไรแต่มาเรื่องยังไงบ้านสมาสมัยจังอ่ะตาโนมาชิมโชจังเอ้ยโชมาอย่างโนมาเจ๋งเอียนนะโอ้ยเอียนใส่หรือว่ายังกะอีตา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 กลมชวดไปโอ้ยถุนนะให้ชอบบ้านอ่ะก่อนนั่นตัวนะตึกบัดเจิงดังโอ้ยเฟื่อจิตใจแบบบ้าแม่นะบ้าบอดเจิงมองก็มีประตูตึกจังตาไอ้เจนนะให้มาชอบไปกลางกันตัวไอ้ก้มคว้าถับบองเจนเนี่ยนะสำคัญนะบองเคยอุ่นสะอาดบองจับอารมณ์ตาอุ่นจับอารมณ์บองเต้อะยังไม่ได้จับอารมณ์บองเต้เธอไล่โอ้ยเจิงทั้งหมดมาแล้วยังไม่ได้เนื้อปลาเตะชิมเตะคลั่งไงโอ้ยโอ้ยโอ้ยไปกระจายไปเต้าโอ้ยนี่ไอ้ขึ้นไปพันเยิ้งพองไงมาเอาเจอมาไว้ขี้เนี่ยโอ้ยโอ้ยไปจะบอกเยอะแค่ไหนโอ้ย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 ชื่อนาโอ้ยใบแกโอ้ยนี่ไอ้เจ้าควายก้นเลยหงาตกสนเจ้าโอ้ยชื่อนาโอ้ยสำเร็จด้วยจิตทับสก้าโอ้ยนายให้มีเรื่องไอ้แก่ใส่ช่วยมาโย่คือจนบัดมกจ้องมาถูกลาบขย่มอ๋อสำนางไอ้ขย่มเจ้าควายก้นจนบัดมกให้ไปจับมันไอ้ป้าให้จะจับมันครึ่งปลาหนึ่งแต่ดังนี่จะกลับไปครึ่งปลาขึ้นมาจับนะอาจังรูปเรียงสะอาดแบบปนนังได้ดักตีนในเกคลาเตนิงเฮ้ยอากาศชุดขยมมันเหมือนระบบสาธารณะนะระบบไอ้กระจนนะเฮ้ยมาเฮ้ยนี่จมอกนี่ไปใช้กบัดก้นได้หรอสนางได้ยังเรียนบานไปครูตาปีไปกบัดตกกาปีขลุ่นกูไม่จอบพ่อเบียบัดบัวเว้ยบัดคลาสไนเร็นายลูกยืนตลอดตะเวนใจพยายามอาเปะมุกมาหนึ่งหมดเพื่อบาปทีนะต
ตลับตัวไงขยมมันตอดมันจูมจ่าได้จอจ่าพองนั่งจอจ่าจอจ่าจอจ่าแต่มันเคยเนี่ยนะเอิดกระบาลมาพองอุ้ยนายสกแปะหนูเหมอบองขยมซ้ำซูมวยเหมอให้ซูไอ้แกดาวน์บองจีมจ่าได้นึกจอมาจูนั่งแมนเออขยมจีมจ่าได้นี่ตินี่ให้ซูเมนกายได้อ๋อซูสไดบองขยมมาไปกรมหุ่นวิริยะจรณะทรัพย์คอลทีดีอ๋อให้มาไปกรมอจรณะสีทรัพย์ไหมให้มาเมนกาไอ้อ๋อเจ๊เต้คือขย่มจ้องมาจอจ้าดับใบติงได้ดับบอลโลกตาโลกก็พร้อมลุ่ยเต้ติงได้อ๋อนี่ยืนยันนำมาอันนี้บ้านนี่เนี่ยอาเบาเน่บ้าใส่ฮะชดยังบ้าใส่ไอ้เนี่ยเมื่อแกจอสายปนมีเนี่ยปนมีใส่เนี่ยคือจอทามบ้าชูมกอามุยเนี่ยมกได้ไอ้นึงกลุ่มลุ่ยได้ไอ้วิ่งเบาเต้เมื่อบอกเคยกรมพนวิริยะอาจารย์นะตรอบข้ออธิดีแต่ติงได้นักไรนะกลมลูกอ้อยบอกประเตติงให้มันได้อ้อยเลยยี่เนี่ยน่าจะได้โชคโปรเมียนจ้ะบองตามปัดคือเก็บโคชมุกกะเตรูทาการโรซี่แตงแต่เมียได้กู้ปกูไปแจงจังให้คือเก็บโคชมุกแต่นั่นจังยังใหญ่แค่ต้อนะเมียเนี่ยหักใจไม่ได้เยอะโอ้ยบองสำรวจเฮซันนะบองนะสำรวจเฮซันมันบ้านบ้านสำรวจไหมใจคีสเตอร์อยากกอดดิสมรู้ใจอยากเบาใจอ่ะทำใจไม่ได้ยะใจตึ้งใหญ่ยังกลับอ่ะมาแต่เนี่ยไปนึงอาเมียนตุสามเออร์โปรมีเนี่ยมึงงี้อันไปอ่ะว่ะอาแต่แปะชวนนี่ยัยมึงจะสตาร์ทขนี้โยชปักมันดูไปมาปลาตาไหนน่าเนาะเจ้าโปรมีคอยชั่วยังนายบักเก้มันลดได้อายเตะยังตลับตึ๊บเตะวิ่งเตะเตะเตะยังไม่ดังเตะตามพลนาพังหนึ่งฮะวงไปไพรวงไพรโอ้ยตายจัดยบให้นั่งแกของไพรนี่ให้แกข้างไพรยบใส่แคร์โอ้ข้างนอกมีรองมวยอ่ะต่อจนถึงแกข้างรองนึงเต้าตรองนี่ทอมไหนตาตาตาดาวโรอัฟมาประกาศเพลิงนำไปการปีศาจต่อฮ่าสมมุกไอ้เนี่ยไอ้เรื่องนี่บอกไอ้มามุกเวียจะบ้านอะไรนี่มามุกเวียนั่งนั่งอ่ะมุ้ยนั่งเบาเต้บอกเคยมุกเวียมาติงได้กลมลอยเวียซะให้ปรับพวกไอ้เต่าไปมันจะติงได้แก้เวียมาได้เอาลอยเต้ให้พวกไอ้มันตุสักมืออัดมีน้ำมีไหนตุสักมือไหนมือนี่มือนี่มามุกเวียมันจะซาโปมซาโปมินเวียนี่บางไม้ท้าเนี่ยเบาไม้หน้าเบาหนึ่งเบาขนาดมุ้ยนั่งให้โจบางไอ้เบาอัดเบาเลยจะเคลียร์นะฮะอัดเต้ชมโรซีสมาตรองอ๋อจังไงจัดกลอนเปล่าบาดนะครับบอลมันซี่เด็กขนมไปแต่ว่าหุ้ยบุกขามดอกแล้วเนี่ยประกาศเครื่องใส่แบบปนังให้นะบุกขามเดี๋ยวนะหยักแมนไม่จองทักเขี้ยวมาอุ้ยเหรอหรือกบเปิดอืมอุ้ยเคลียร์นั่นเนี่ยนักกำลังอุจารหอดดอกหลายกีตีได้เหรอไม่เป็นจังยามหรอยามตาสำนางง่ายแต่ขยมโยหอดดอกละกินมาตามครัวเนาะกบไอ้อัดได้แน่ให้สมเด็จใส่ยมนะคือสมเด็จตีต่อยสมเด็จตีต่อยให้ไปยมเถอะไอ้ยมเตี้ยพลังหนึ่งไอ้ดังเอ้ยอย่าไอ้ชุดจังหักกัดนี่อ่ะยี่สมเด็จใส่ยมทีไหนสมเด็จกาจะเจาะฮะสมเด็จกาจะเจาะขยมลือโซทาจกาจะเจาะซีมนุฮะอุ้ยอะเปรียนหรือไรมาเอาแกคนไหนซะจะไม่บัดแดงถักขยมเอาไปเหมือนจ้างทำใจอันนั้นขมิ้ง